హాయ్ హలో గాయ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ దీపుని. ఈరోజు మీ అందరికీ యూజ్ అయ్యే విధంగా మంచి ప్రోడక్ట్ రివ్యూ అయితే నేను ఇవ్వబోతున్నానండి. 100% మీకైతే వర్క్ అవుతుంది. చాలా యూస్ఫుల్ అయ్యే వీడియో. మీలో నా ఛానల్ కానీ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. మరి ఇంకేం మాత్రం లేట్ చేయకుండా మనం వీడియోలోకి వెళ్ళిపోదాం. అదేనండి, చాలామందికి కాళ్ళు అనేవి పగులుతూ ఉంటాయి కదా. సో కాళ్ళు పగిలినప్పుడు మనకి ఆ పగిలిన దగ్గర నుంచి కూడా బ్లడ్ కూడా వస్తుందండి. అలాగే చాలామంది కింద అడుగు కూడా వేయలేరు, అంత పెయిన్ అయితే వస్తుంది కదా. సో అటువంటి వాళ్ళందరికీ యూజ్ అయ్యే ప్రోడక్ట్ అండి. సూపర్ అంటే సూపర్గా వర్క్ అవుతుంది. ఈ ప్రోడక్ట్ వచ్చేసి మనకి ఓరిఫ్లేమ్లో దొరుకుతుందండి. ఈ ఫుట్ క్రీమ్ వచ్చేసి గ్రీన్ యాపిల్ అండ్ మెంట్తో తయారైన ప్రోడక్ట్. ప్యూర్ హెర్బల్ అండి. ఎటువంటి కెమికల్స్ అయితే ఉండవు, మీరు ఏం భయపడవసరం లేదు. మనకి ఓరిఫ్లేమ్లో దొరికే ప్రోడక్ట్స్ అన్నీ కూడా ప్యూర్ హెర్బల్ ప్రోడక్ట్స్ అండి. మీరు కావాలంటే ఒకసారి గూగుల్లోకి వెళ్ళి ఓరిఫ్లేమ్ అని సెర్చ్ చేస్తే మీకు ఆ ప్రొడక్ట్స్ రివ్యూ అనేది వస్తుంది. నేను ఎందుకు నేను యూస్ చేశాను కాబట్టి మీకైతే నేను చెప్పగలుగుతున్నాను. సూపర్గా వర్క్ అవుతుంది. చాలామందికి కాళ్ళు అనేవి పగులుతాయి. అసలు ఎందుకు పగులుతాయి, మనం కేరింగ్ తీసుకోవాలి, ఎలాంటి కేరింగ్ తీసుకోవాలని చాలామందికి తెలియదు. నెక్స్ట్ మనం ఈ క్రీమ్ ఎలా యూస్ చేయాలి ఏంటి అనేది అంతా 1 by 1 మీకు డీటెయిల్గా నేనైతే ఈ వీడియోలో చెప్దాం అనుకుంటున్నాను ఫ్రెండ్స్. ఫస్ట్ అసలు మనకి కాళ్ళు నీట్గా ఉంచుకోవాలి, కాళ్ళు పగలకుండా చూసుకోవాలంటే ఎలా, ఏం చేయాలంటే హాట్ వాటర్లో కొంచెం మనం సాల్ట్ అలాగే లెమన్ కొంచెం మనం వేసుకుని కొంచెంగా వేసుకుని కొంచెం షాంపూ వేసుకుని మనం కాళ్ళు అందులో నానబెట్టుకుని పెట్టుకోవాలండి. అట్లా డిప్ చేసుకుని పెట్టుకోవడం వల్ల, అందులో మనం సోక్ చేయడం వల్ల మన లెగ్స్ చాలా వరకు మనకి కాళ్ళ దగ్గర నుంచి పెయిన్ వస్తూ ఉంటుంది కదా, కాళ్ళు పగుల దగ్గర నుంచి, అక్కడి నుంచి మనకి రిలాక్స్ ఉంటుందండి. నెక్స్ట్ మనం కాళ్ళు అటు ఇటు నడవటం వల్ల కొంచెం పెయిన్గా ఉంటుంది. నైట్ పడుకునేసరికి మనకి లెగ్స్ అనేవి పెయిన్ వస్తూ ఉంటాయి కదా, అలాగే పాదాలు కూడా మనకి నొప్పి వస్తూ ఉంటుంది. ఆ పాదాల నొప్పులన్నిటిని మనం అందులో సాల్ట్ వేస్తాం కాబట్టి కొంతమందికి కాళ్ళు వాసిపోతూ ఉంటాయి. ఎక్కువసేపు వర్క్ చేయడం వల్ల, కూర్చోవడం వల్ల కాళ్ళు అనేవి వాస్తూ ఉంటాయి. సో అటువంటి వాళ్ళు కూడా హాట్ వాటర్లో కొంచెం సాల్ట్ లెమన్ షాంపూ వేసుకోవడం వల్ల ఆ పెయిన్ అనేది తగ్గి, ఆ వాపు అనేది తగ్గి మన లెగ్స్ అనేవి చాలా నీట్గా స్మూత్గా చాలా క్లీన్గా కనిపిస్తుందండి. మీకు కాళ్ళు పగుళ్ళు అనేవి కూడా చాలా వరకు తగ్గిపోతుంది. అసలు ఈ క్రీమ్ ఎలా అప్లై చేయాలి, ఇప్పుడు మనం ఎలా కాళ్ళు నీట్గా పెట్టుకోవాలో అర్థమైంది కదా. ఇప్పుడు ఈ ఫుట్ క్రీమ్ ఎలా అప్లై చేసుకోవాలి అంటే, మీకు బాగా కాళ్ళు పగుళ్ళు ఉన్నాయనుకోండి, ఒక 10 days వరకు మీరు డైలీ ఒక 5 minutes మీరు హాట్ వాటర్లో పెట్టుకుని కాళ్ళు, ఇన్ కేస్ హాట్ వాటర్ లేదంటే నార్మల్ వాటర్ లేనా ఒక 5 to 10 minutes లోపల మీరు కాళ్ళు అందులో నానబెట్టుకొని మంచిగా కొంతసేపు నానిన తర్వాత అందులో కొంచెం మనం సాల్ట్ అవి వేస్తాము, లెమన్ వేస్తాము, షాంపూ వేస్తాము కదా. సో వేసిన తర్వాత మన దగ్గర పనిచేయని బ్రషెస్ ఉంటే కొంచెం అందులో మనం పేస్ట్ మనకి కాళ్ళకి చాలా బాగా పనిచేస్తుంది. ఎక్కడైతే బ్లాక్నెస్ ఉందో అదంతా పోతుంది. కాళ్ళ మీద మనకి చెప్పులు గట్టి వేసుకోవడం వల్ల కొన్ని చెప్పులు ఏంటంటే కాళ్ళకి పట్టేసి షేడ్ అనేది అలా ఉండిపోతూ ఉంటుంది కదా, అటువంటివన్నీ మరకలు పోవడానికి మనకి పేస్ట్తో బ్రష్ మీద కొంచెం పేస్ట్ పెట్టుకుని మనం బ్రష్ చేయడం వల్ల కాళ్ళకి సూపర్గా వర్క్ అవుతుంది. మనకి కాళ్ళ మీద ఉన్న ట్యాన్ అంతా రిమూవ్ అయిపోతుంది. నెక్స్ట్ కాళ్ళు పగుల దగ్గర మనం ఈ బ్రష్ ఇది ఉంది కదండి, దీంతో మనం ఈ ఫుట్ ఫైల్తో మనం ఫైల్ చేసుకోవడం వల్ల మన లెగ్స్ దగ్గర ఎక్కడైతే పగుళ్ళు ఉందో ఆ పగుళ్ళ దగ్గర మనం నీట్గా హాట్ వాటర్లో నానబెట్టుకుంటాం కాబట్టి ఆ కాళ్ళన్నీ క్లీన్ చేసేసుకుని పొడి క్లాత్తో మనం ఒక టవల్ పెట్టుకోవాలండి, పనిచేయని టవల్. దాంతో మనం కాళ్ళన్నీ క్లీన్గా చేసేసుకున్న తర్వాత దీంతో మనం కాళ్ళు పగుల దగ్గర రఫ్ చేస్తూ ఉండాలండి. ఉంటే పైన ఉన్న డెడ్ స్కిన్ అంతా రిమూవ్ అయిపోయి సాఫ్ట్గా ఉంటుందండి, గరుకుదనం అంతా పోతుంది. ఆ తర్వాత ఈ ఫుట్ క్రీమ్ని మనం అప్లై చేసుకోవాలండి. నైట్ టైం అప్లై చేసుకోవడం వల్ల మనం ఎక్కువసేపు అటు ఇటు తిరగం కదా, నైట్ రిలాక్స్గా ఉంటాం కదా, పడుకుని ఉంటాం కాబట్టి, రెస్ట్లో ఉంటాం కాబట్టి తొందరగా మనకి హీల్ అయిపోతుంది. మార్నింగ్కి మీకు కాళ్ళు పగుళ్ళు అనేవి తగ్గిపోతాయి. 1 week మీరు నేను చెప్పినట్టు యూస్ చేయండి. సూపర్ అంటే సూపర్గా వర్క్ అవుతుంది. ఇప్పుడు ప్రోడక్ట్ రివ్యూ ఇస్తున్నామంటే అసలు మనం ఎలా యూస్ చేయాలి, ఎలా మెయింటైన్ చేస్తే తగ్గుతుందో కూడా మనం మెయింటైన్ చేసే దాన్ని బట్టి కూడా మనకి ప్రోడక్ట్ అనేది రిజల్ట్ ఉంటుంది. సో మీరు హాట్ వాటర్లో కాళ్ళు డిప్ చేసుకుని పెట్టుకోండి. ఇన్ కేస్ హాట్ వాటర్ కుదరకపోతే నార్మల్ వాటర్లో అయినా మీరు లెగ్స్ కొంతసేపు నానబెట్టుకుని క్లీన్ చేసుకుని, మీ కాళ్ళ మీద ట్యాన్ పోవాలంటే పేస్ట్ అప్లై చేసుకుని పనిచేయని బ్రష్తో మనం బ్రష్ చేసుకోవాలి కాళ్ళకి. నెక్స్ట్ దీంతో మనం
చేసుకోవాలి. ఆ తర్వాత క్రీమ్ అప్లై చేసుకోవాలి. మీకు క్లియర్గా అర్థమైంది అనుకుంటున్నాను కదా. ఇదైతే సూపర్గా వర్క్ అవుతుంది. మీకైతే 1 వీక్లోనే రిజల్ట్ ఉంటుంది. నేనైతే యూస్ చేస్తున్నాను కాబట్టి 100% రిజల్ట్ ఉంది కాబట్టి ఈ వీడియోతో మీతో షేర్ చేస్తున్నాను. ఇది వచ్చేసి మనకి ఓరిఫ్లేమ్లో దొరుకుతుందండి. ప్యూర్ హెర్బల్, ఎటువంటి కెమికల్స్ ఉండవు. మళ్ళీ చెప్తున్నాను. దీనికి సంబంధించి మీకు డీటెయిల్స్ ఏం కావాలన్నా నేను వాట్సాప్ అయితే లింక్ అయితే ఇస్తాను. మీరు నాకు వాట్సాప్లో పింగ్ చేయొచ్చు. ఓరిఫ్లేమ్ అనేది మనకు ఒక బిజినెస్ ఆపర్చునిటీ అండి. మనం ఇంట్లో ఉండి మనం సైడ్ బిజినెస్ కింద చేసుకోవచ్చు. బయటికి వెళ్ళి చేసుకునే దానికంటే ఇంట్లో ఉండి మనం మనీ ఎర్న్ చేసుకోవడం అనేది చాలా బెటర్ కదా. సో మీకు ఓరిఫ్లేమ్లో జాయిన్ అవ్వాలన్నా, బ్రాండ్ పార్ట్నర్గా మీరు జాయిన్ అవ్వాలన్నా నాకైతే వాట్సాప్లో మెసేజ్ చేస్తే దాని గురించి నేను వివరంగా మీతో చెప్తాను. నెక్స్ట్ ఈ క్రీమ్ మీరు కొనుక్కోవాలి అనుకుంటే ఓరిఫ్లేమ్లో మీకు ఈ క్రీమ్ దొరుకుతుంది. నార్మల్గా బయట వాళ్ళకైతే ఇది దొరకదు. ఎందుకంటే బ్రాండ్ పార్ట్నర్గా అయిన వాళ్ళకి మాత్రమే ఈ ప్రోడక్ట్ అనేది దొరుకుతుంది. సో నా ఐడి అయితే మీకు నేను డిస్క్రిప్షన్లో ఇస్తాను కాబట్టి ఆ ఐడి ద్వారా కూడా మీరు పర్చేస్ చేసుకోవచ్చు. ఇన్ కేస్ మీకు నా ఐడిలో తీసుకోవడం వల్ల మీకు డిస్కౌంట్ ఉంటుంది. అలాగే 10% క్యాష్ అవార్డ్ కూడా ఉంటుంది. సో మీకు అందరికీ నేను చెప్పింది అర్థమైంది అనుకుంటున్నాను. ఐ హోప్ ఈ వీడియో మీ అందరికీ యూజ్ అవుతుంది అనుకుంటున్నాను ఫ్రెండ్స్. అందు గురించి అని చెప్పి ఈ వీడియో అయితే తీయడం జరిగింది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. మరిన్ని యూస్ఫుల్ అయ్యే వీడియోస్తో, ఇంట్రెస్టింగ్ టాపిక్స్తో మీ ముందుకు వస్తాను. అంతవరకు టేక్ కేర్, బాయ్.